तुमने कहा है ना उठी चलो हमने मुझे आया थे तुम कहा है ना हाँ जैसे पूरे कहे ना वो ही आ गया जब मुझे आया थे वो नहीं पता है और माँ ये तुम कहा है ना कि मुझे बोल करता है ना सुनना नहीं जनाया तो भाई मुझे कहीं जोरी बेटी भी कहा है का बोलना नहीं कहता ये बोला निका करे बादे सोना बात दे नो बात करे di porna leda moke lo bawa lain kata bawa lain ये ना कौन लोग बोलिया इधर मारा ने इधर जोरी बैठो बोलगा मोर मारा ने मैं जोरी बैठो ना कुकुर मार apa nama ये का माइटा kalau dong, मैं मात्र कुकुर kan opera बोलतो bisa kalau कुकुर banget naik di posisi aja कुकुर kangen मात्र ना dari कुकुर kangen yang opera बोलतो kalau naik di motor mau kantor ada isi kan wasa naik ke timang कुकुर kerja di kota ini bongar dari bosti besogiri jangan कुकुर माको डिजाइन कौन नहीं मार का पाले वाला कुकुर माको गाठी आप बरला बरा दिलामान महत्तम काय का बोला है जोरी लेके बोला ना जोरी लेके नहीं मुई मारा काम करवा बीता हाँ एकटा मत साधना करो डाइका मेंटा कार्तिक है ना सो बाबू बरा हुआ मोई ओय मोई के यार मोनो मारी मतियो मोनो मारा ना मोनो मारी एकदम दिखाए ना गान वाला बोल गुंडा डाल बरा बोल सोनू का बेना डाल सोरते जा हुडी सोरते जा कुली गुटी करवा ना सोनू का करवा ना कोले बड़ा मुश्किल बाबू एक कोइले अरे स्कूल में डाल माता पे छोटा पाप बोलले सीधा है ओ ये सब काम करवा जाना अपने सापो देखने मंचत्रा वाले गाला माने ये सकाले छोटा ने गाला माने सकाले छोटा ने तो ने बारा काम कोरी आज नहीं ले आप तो मोड़ गोंड गोंडा ही गाला भूति कहते हो बाबू हां भूति तो बरा हुआ तो ओए আমার দিন তো রেগুলার লোকে 250 দেলা है बाबू हां আরে আদি নাই কালি নাই কিবা লোকে 150 हां એટલે 150 કે ગાલા સી 250 ઓ 250 ઓઈલા મારા યા ગાડી और लोग गीत गाई जला गाई गीत गावत नाही મને કમેન્ટ ઉપરે સમાઈ ગઈ ओ मैं उम्र रही लगी মেন্টা বলে পরিচয় গালি কি না আমার জাতি কুটুম দানা আছে পরিচয় গাল কোন দিলে যেন না ओ সেটা পাই গেল লাইসেন্স পাস গালের ঢুকে আইলে एवर पावसी रही नहीं वो मैं ता बहुत बड़ रही था এটা লোক মত দেখি গেল লাল গালা কেতা মারা এতে এক গোটা কাইলে নয় কাল নয় লা গনবাটা আইরি আছে गोना গনবাটা ये कौन बाटा ना है मुना मित्र कौन बाटा ना माटी का रंगी गुल बाटा ओ हां चल याद है सुतोड़ बाटा सोमाटा कुटिया रोकी हुई बाटा सिखाई बताते कमेंट केटला टाई सेटा काले जाओ दे मोर ये फाटी आती पर माई जाए बोलो टाबू पा जातो ए बाटा केड़े को मांडू रे और मोंग गए ना तो तो ना बाटा दी ना जानो ले पासा मरना बोलने हमरा मालकानगिरी जिला ভিতরে কোনটি নাই আর ভাই বড় বাটা গায় আটা বাটা বললে আছে মাত্র সিধা নাই বাটা মাতা ডাবু কাট গল্প লই যাও অলপ সিমরা পড়া বরাবর হইলে ডাবু খেতে কইলে অলপ মতে गिनती आग आग जाए रहा था काटा मोर का
তিনটা মাইজিকাতে দুইটা এটা কেন বাইরে দুইটা দেওয়াছি মাতাম সময় সে গরম লোক নেই হো বাবু লোকমিয়া কাইটাই কাম করবো অলগা কাউ অলগা এটা নয় আগে এবার সমুদ্রটা ওটা ওরা 5,000 টাকা ছোট লাগে তার তো শর্ট লেগে কাই কাম কেটে না ফের দিন কাজটা তখন তো নদর কেন দেওয়া মরে সাতটা নাই পাঁচটা এটা সবুদিন ওটা তার এতে মুন্ডা পুরন দাঁড়িয়ে আনা কিনা সকালে আমাদের সন্ধ্যাবেলা না হয় হ্যাঁ এটা তিনটা মরকা জলগা সঙ্গে দুইটা একটি আগে বাউরি বলতে যা ওই নাই তাই তাই মাইলা নাই এই দিলা ঠিক না তুই বলবা আর গুলা খাও নাই সময় বাজা গাওল গা আছে কি নাই ঠিক আছে কোন কোনতে মানায় না হ্যাঁ আর বাবু তুমি যা পয়সা দিই গুলা খুঁজতে লগাইবা এ মানে কে সিন্দাবাড়া নোয়াগুড়ার ফোকড়া দোকানে করে দিনে বেটে মারান কম নকায় ফোকড়া জানে হ্যাঁ কম নকায় মানবা বেটা ভায়া করবা আমি মারান মইলে যাচ্ছে বাট নাক কে ধরতে এটা তোমার জোটি কেন বাবু দেখছো আমার কাম করবার লাগর দোষিয়ার কাইটা খাতো লোক থেকে সবাই দেবাটা কি আর এমনি হয় এটা মোট না আইলে না বাপটা মোর মাইকে না আইলেন জাম যাবতি ও মারান এটা বাইদিন নামে না পাওয়া নেই মাইকে না আইলেন জাম যাবতি মোর না আইলে না বাপটা মাতো পিলা ডেকেতরাও এলাকারে কথা পড়াই ভাই কেন আর কি দেখেন না নাই লাগতে চোখি গুরুস কি অপার লাগছে মারান 11 বছর হয়ে গেল আপকা 11 ওই আপকা 11 বছর হয়ে গেল একটু যা গোটা পিলাটা নেমেছে না কোন দিন গুণা করতে পারিলা উনি আপনি গালি সিরাকে দেখাইলি ডিসাইড সব সারা যায় এবে গোটা খাবাটা মুনা আলো রং মুনা আলো একটু পিড়ি পিড়ি পাতাম বাজাই দিবে থামকে নি সাথে গেল সুচাই পয়সা নাই লাইও দিল হ্যাঁ মারা মারা নাল কিনে আপ নাই আইরি পিলাটা কি আইলে তারপরে 7,000 টাকা দেইছি বললা মরাই নাই তখন বুড়াই যায়